ဒီတိုင်းလိုက်တာကျင့်သုံးပါမယ်လို့ဆိုတဲ့ဂတိစကားကိုဆိုပြီးတော့ကိုကျင့်တီလာကိုခံယူလိုက်တာခံယူလိုက်တဲ့အချိန်ကစပြီးတော့မဖောက်ဖြက်သေးသမျှကာလပတ်လုံးမကျွလွန်သေးသမျှကာလပတ်လုံးကိုကျင့်တီလာကိုနိုင်တည်တယ်လို့ဒီတီလာဟာ တကယ်တန်ရှင်းစစ်ကြေလာပြီဆိုရင်မဖို့နိဗ္ဗာန်ရဲ့အထောက်အကူများစွာဖြစ်လာတီလီပဋိဋ္ဌာယနရောတပ္ပညောလို့ရသဗျာဟောတဲ့အတိုင်းပဲရှစ်ဆက်ပြီးအလုံးလုံးပဲပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာကိုကျင့်တီလာပေါ်မှာရက်တည်ပြီးတော့တော့ခွာတာကိုကျင့်တီလာပေါ်မှာရက်တည်လိုက်တယ် ကိုကျင့်တီလာကိုခံယူလိုက်တယ်ခံယူလိုက်တဲ့အချိန်ကစပြီးတော့တီလစင်ကြယ်မှုဆိုတာရရှိသွားအဲ့ဒီတီလစင်ကြယ်မှုကအကျိုးစင်စင်ကိုဖြစ်ပွားစေဘာအကျိုးတွေကိုဖြစ်ပွားစေတော့ကိုတီလာကိုစင်ကြယ်လိုက်တဲ့အခါစောင့်တည်ပြီးတဲ့အချိန်ကစပြီးတော့ငါဒီကနေ့ခံယူလိုက်တဲ့အချက်တွေဟာ တကယ်ယဟန္တာသူတော်ရှင်ပုဂ္ဂိုလ်မြတ်တွေကျင့်သုံးသွားတဲ့ကိုကျင့်တရားတွေပဲအဲ့ဒီအရိယသူတော်ရှင်တွေကျင့်သုံးသွားတဲ့တီလကိုငါဒီကနေ့ခံယူလိုက်တာပဲဖြစ်တယ်ကိုကျင့်တီလဟာနိဗ္ဗာန်ရောက်သွားတဲ့သူတော်ကောင်းတွေအားလုံးဟာဒီတီလပေါ်မှာပဲယက်တည်ချာငါလည်းအခုဒီတီလဆိုတဲ့ယက်တရားဌာနကြီးပေါ်မှာ ခိုင်ခိုင်မာမာယက်တိမိပြီလို့စိတ်ထဲမှာဝမ်းသာကျဉ်းနူးတဲ့အတွေးလေးတွေးဖို့လိုတယ်။အဲ့ဒီအတွေးတွေးလိုက်တာနဲ့စိတ်နှလုံးဟာကျဉ်းနူးသွားတယ်။အဲ့ဒီကျဉ်းနူးမှုဟာတိုးတက်လာလို့ရှိရင်ဝမ်းမြောက်မှုဆိုတာဖြစ်စေ။ဝမ်းမြောက်မှုကတိုးတက်လာတဲ့အခါကျတော့နှစ်ချိုင်မှုဆိုတဲ့ပီတိကိုဖြစ်စေ။နှစ်ချိုင်မှုပီတိတွေများလာတဲ့အခါကျတော့ပတ္တတိဆို ကိုယ်လဲငြိမ်းချမ်းသွားတယ်စိတ်လဲငြိမ်းချမ်းသွားတယ်ကိုယ်စိတ်ငြိမ်းချမ်းသွားပြီဆိုရင်ဒုက္ခလို့ဆိုရယ်စိတ်ချမ်းသာမှုကိုချမ်းသာမှုဆိုတာဖြစ်ပေါ်လာအဲ့ဒီကိုချမ်းသာမှုစိတ်ချမ်းသာမှုဖြစ်ပေါ်လာတာ ਨੇ တပြိုင်နက်စိတ်လေးဟာလဲတည်ငြိမ်မှုတွေရရှိပြီးတော့လာစိတ်တည်ငြိမ်မှုရတာကိုတမာတိလို့ခေါ်တာပဲတင်အဲ့ဒီစိတ်တည်ငြိမ်မှုလေးတွေရ စိတ်ဆိုတာတမာအပြင်ဆိုရင်ဟိုတွေးတီတွေးနဲ့ပူပင်စရာတွေးရင်ပူသွားတယ်စိတ်ညစ်စရာတွေးရင်စိတ်ညစ်သွားတယ်လောကကံရမဲ့ဟာတွေတွေးသွားလို့ရှင်ဝင်လေးသွားတယ်ပျော်စရာတွေတွေးရင်ပျော်သွားပြန်တယ်အဲ့ဒါလို့လူရဲ့စိတ်ကလွန့်ကြံပြီးတော့အာယုန်ဒီပေါ်မှာနေတာတီလပေါ်မှာတခုတည်းဆင်ញင်လိုက်တဲ့အခါ စိတ်ချမ်းသာမှုကြောင့်ကိုယ်အာရုံစိုက်လိုက်တဲ့ပုံမှာစိတ်လေးကတည်ငြိမ်မှုရသွားတယ်။အဲ့ဒီတည်ငြိမ်မှုလေးဟာတမာတိလို့အခြေခံတမာတိလေးဖြစ်အဲ့ဒီတမာတိလေးကိုစွမ်းအားမြင့်ပေးလိုက်တဲ့အခါကျတော့အမှန်ကန်သိရှိခြင်းဆိုတဲ့ယထာဘူတဉာဏဒသနာကိုရရှိတယ်လို့မြတ်စွာဘုရားကတီလရဲ့အကျိုးဆက်ဆက်နေနဲ့ခုလိုခေါ်ထားတယ်။ဒါကြောင့်မို့တီလစောင့်တည်ခြင်းဟာ နောက်ဘဝမှာရမယ့်အကျိုးတွေကိုမျှော်လင့်ဖို့မဟုတ်ဘူး။အခုလက်ရှိတစ်ထိုင်နဲ့အတွင်းမှာဖြစ်ပေါ်နိုင်တဲ့အကျိုးတရားတွေကိုလက်တွေ့သိရှိအောင်ရရှိအောင်လုပ်ဖို့ကအရေးကြီးတယ်။အဲဒါလို့မဟုတ်ရင်ငါဒီသီလစောင့်တည်လိုက်ရင်အပေပေကလွတ်မယ်၊ကောင်းရသူဒီဘုံတွေရောက်မယ်နဲ့ဆိုတဲ့ဒါတွေကအလုံးဝေးလံနေသေးတဲ့အကျိုးတရားတွေများတာဖြစ်တယ်။
Nessie Yanai ne, Jodiaro, Kubiore, Sensen Yala ne. Era Ligu, Ayun Saita, Mapit. Ti di lavoma, Kulu, a cheek can like be the nom. Nessa Yaga. Pawana Longangu. Namunasa Quajavi the Hor. Pawana Sura, Pagu Jora, ladies. Pawana Sura is a glowing. Yama Devega. The deep Pinyaru, Chisichi, Adiga Naku. The deep Pinya. The deep Tambazenyago. The deep Adipo. The deep Tambazenyago, Chisichi. Chilla Vida Nakama. Do that. Yapya Jensure. D. A Chenaku, Pawana Lokor. Pisire, dobala sire. Ma pisire, pisire, pisilojin, dobala. Eri, the dine pinya, ma pisira, wu pis on lochin. Pisla bide, the dipinya, doba on lochin, wu bawana lokor. Eri bawana ha. Ayodagu wama sing yay musura ligo, tika tabi, josara jaro, tamadi bawana lokor. The Ayo yet the Bawa de Simman would be on. Sinyan don't that nida. Dee on Josara, Dee nida jaro. Pinya Bawana local. The Mari Bawana net Pinya Bawana. The Mari Bawana go, the Matalu le corre. Pinya Bawana go, we batanalu le corre. Edelu Ayo de Kuboma, Sigling Yain Dabido. The Dee Chilare, Dubwalare. Jinyari, Pilare, Dubwala. Erelu, Pipola, Dubwala. Jinyame, Litian Pira. Mindra, Exa Siloko. Siku, Litian and Loto. Erelu, Jinsen the crew. Yes of Yaga. Apana got Padivira, look so be. Jinsen Yiriku, Bibi Pimi, Hotter, as if. Petiaza Kame, Dodo. Yes of Yan, Nilanja, Atolusi, Dilanyaume, Anoha. Dilanyaune, we am absent. Up Banaga, Padivira, Asa. Maluere, a jet. Mamare, a jet. Dijare, a jet. Tegegu, Mangane, a jet. Hello, Tibet Yare, Nina, yes of Yaho. Abanaga, Petibra, sorry, a gem. Gem a solution in it. T. Jenha, Pago Chipozi, the lesson. Tani Arema, long movie, but yet see Adawa diario, Dasi Pipin, nine years. Adawa diari, Loma Gonsondare. Sengu, Yoshi Zenai. Ero Adwa Diario, Loma Peso B, Adwa Diari, Loma Kondore, Sensora, Ahu Yara Ronso. Redman, Redpo Yara. Jahanda Chit, Sengu Sulu. Eri Sengu, Yoshi Twan Nine, Tija Bau Jeha, Abanaka Dibra. Ero Diniama. That's all we are what are the other. The deep use the other, the Kushia. The deep you are my barons. Do you need Kima? You also need Jare Yari. The deep you are my Yari Chir. Doga ye are long amateur chip. The Adamago Chindone, Tama ye are web chip. Pari Piola tat the lelo say. The get didi jaja. A low loaded bokuri, Pabioroso, Sao Gita Malo. Sao Gita Masara, Kaya, Chenitra. Sao Gita, low loaded, say, Kaya. Diluara Sao Gita Mava, so Chinese again. Era Sao Sura. Let me jarry a yari who yet had a Sao. Pinyasura, Sao Tega Yabi, Tinjaja Yara.
에라고 사우지도마소 위로 깨에 나비로 세태 드미아리 샤오로다오 아마간로 텐라라하 반에 두루루 사우지다인 로다가 아바나가 말로에레 개인디 어미미다리 우마단덴타라니 개인디 로 텐야 샤오로데 로자로 로쳐무리 냐이펴라 에라하 Loka yeya kaisa maga maka. Tama yeya kaisa maleve. Tua teya sarega hagu mahogu. Kudwe diyagu horeso. Techole houten ya. Kudwe swaligu houten. Pra kudwe da blau dwe lule. Aku hota yale tu kudwe di hota rave. Kurain tira. Piyankurenga, teyam binya, disikadawa, bawidimi, loka ji jangu ngakurai, tisi biroma, hora halu suro. Yeso biya, di loka ma, ajaun diari sura, ajaun ju diari sura, alam yare ligu, sonsum sisi, tisi biroma, yeso biya, loka ji, kaunsum deku, nicho biro, pomya. Erago, Pitigasa Odirema, Seya Sense, Pangana Chodan de Miro, Matantinta. Eri Matantinta, Saribu. Sadwilu, the Wotaviro. Kukure Atolum Yema, Kudwi Sura, Dwabido. Amondemi, Doa Savu Maho, Kudwi Hora Subiro. Tamuri Chipolaraha, Andi Ejitikuwe. Loga ma sao ji dai sao ji dama so viro kaya shoucha. Shoucha viro sao dai ma lo de ka jaro. Lo lo cho jori miya yi pshi. Ere lu, loga ke sa ma lo cho muri miya yi pshi lu. Dama yiya ma lewe, ku dwi te ya sura di, ho lu si, lo cho muri miya yi pshi la nai ne. Ku dwi da nene liwe dwi da li. Kumyasi au, sawasu, yasi ne minai ne yasa, nene liwesi. Kutire, chongya liyale, nene liwesi. Nene liwesi. Eri nene liwu, pongyi che viro, yome solusi. Lue ma dwanai ne. Sirunga, nyamabhi mawe. Leri siyaroji ne, vitorayun siyaroji lu. Saitema, mamide. Lari Saraji wa Vidurang Saraji wa Shaute. Saraji wa Sari Jira Kaumare Daime, Saraji wa Saute Daim Jira Gulu Pyoro. Vidurang Saraji wa Bhabyaro, Saute Daime Ji Mago Ma Bhabya Lu Pyoro. Jinyasi Tungjana Dhaliwe Pyoro. Saraji wa Saute Daim Jira Gulu Pyoro. Saute Daime Ji Mago Ma Bhabya Lu Pyoro. สาอุเทศใดมาเลยมาไหนแต่เดี๋ยวผมจะสอบยาคุอัปปันนกาตุสุระฮอดอะไรสิก็ไปทั้งบ่าวนาจินเนี่ยปกุไรปกุไรด้วยเพลินแล้วยังว่าชอบอะไรสิพยายามฮอดอะไรเท่าไหร่พี่ชมแบบพี่ชมนามชิวเท่าทัดทับไปแล้วทวนยากุมชิวแต่ยาดมาเนี่ยปัตเตอร์พี่พยายามสุระเนี่ยสอบยาก็ฮอดอะไรนี่งาฮะ แต่ยาดมาเนี่ยปัตเตลลาลุเชนอาศรียะมุทิสันชิวตัวโยเบียโยกงงเซนเซนปีปีส่งตรงหัวทวีดาพิเดมิโนลูกผู้เป็นลูเรงาบอกมาบามาเมียวเลี้ยบีอากุมนิจันเนี่ยเชื่ออันนั้นอากุเป็นนิบันสังอันนี้มาจะสอบยาที่สิ่งอากุเปลี่ยนนามีดามีดุอาศรียะมุทิอัติงามาเสียริกะ ในเทวาสุธาบิโยยินดีจงดีกูน้าสมมาปีเกเรทีลูเสียเย็นเลสสุสุรามิวเสียสาชันธารามิวงามามสิรูเรเทียรมาเนปัตเตบีอัตวิโยพิโยกงเซงาฮอบิดาเอรีได้เมลัยนาบุเวลูเรลูเนสวามีนาทีลูมาวาร์นะงาบอมาบามาที พามยาพี่โอ้มเลยลูกเนี่ยเล่นมันในใจเนี่ยก็รู้เสียสิ่งเหล่าจ้าลูกเสียที่พี่โอ้ตัวเออเนี่ยสอบยาโหดอะไรเดียร์อะไรพี่พี่ส่งส่งพี่เลยดีด้วยจ้า
ไอ้ที่อารมณ์ดีได้ไล่หน้าจิตตัวมุ่งไปดูอะไรบ้างที่ที่อารมณ์ดีฮะยามันนั่งมาประกันเข็กเรียสามีที่นี่เข็กที่แล้วสิทิ้งชาเปลี่ยนบ้านนี่รู้ไหมสิปารีรู้มาดันเดินทางเลยสามีกูบาดาเปลี่ยนวิโรเปลี่ยนอะไรเนี่ยเสาร์อีรีเลยสิ่งนี้ดีเลยยามันรู้เลยเปลี่ยนทางอะไรสิ่งนี้ แค่เขาเสียดีว่าเสียงเปียโนเนี่ยปกติเลยสิเอร่าดีกว่าไม่กวนจูบีโร่สาดุยกูมหงดัวกูดุยกูฮอร์เรสเรนนักกูไล่แม่สุเอโน่ตัวข้าอย่างไหนเนี่ยตัวข้าอย่างไหนเนี่ยเอ้าจอมุยาสาวยาฮอร์เรสเจนได้ปาราบยามีโร่พอยโร่เปียบยามที่นี่อาปันเนกาปฏิบัติหาสุยาสาวยา มันรวยเรื่อยเจนไปร้องมามาเอาลูกชิดเจนแต่ช่วงลงงานเสร็จสุดแล้วรวยตัวระดีแต่ช่วงหลังเสร็จอ่ะสกุลยังบินเล่าทางลูกชิ้นเล่าเด็ดได้ไม่ชิดทางลูกชิ้นเล่าเด็ดได้ชิดได้หาจ้ามันรวยเรื่อยเจนอาปันนักก็แต่นี่อาบินเจ้าไม่สุดตีชาวบ้าชิดเจนตีชาวบ้าพับเจนแต่รัฐเมรัฐฟูตีชาวบ้ายาวไหนเนี่ยเจนสุด แล้วยังจะคือฮะแต่ชอบปกติด้วยเชี่ยนี่เป็นแม่แต่ชอบปกติด้วยตัวเราไหมเออเชี่ยนี่ตัวเราเนี่ยสุดเลยตัวเราเนี่ยน้องหมอมามุดีละอ๋อตัวเราเนี่ยน้องหมอมามุดีเลยกูยังชอบตัวเราเนี่ยกาซีตัวเราเนี่ยชาวเดชเชี่ยมันดูไหนมั่งบ่อ๋อกูดูดีอ่ะเนี่ยบ้าวิโรอากูดูดีอ่ะมีอันนี้เรื่องปกติ กงยองตัวนี้ได้รู้เลสีตัวนี้ได้รู้เนี่ยดูรู้บ่เอ้กูดูดีอะไรมีอะไรลบีเป็นทั้งบ่าวนาดีอะไรตีดีเป็นยาดีดูบ่าวนี่สิเนี่ยมีอะไรจูซาลูชนิดก้อนเนี่ยปกติอะกาซีตัวนั้นเนี่ยดูเลยเลียนเนี่ยตัวนั้นเนี่ยดูเลยเจ้าเออเราขยี้อะไรที่ได้ไหมอากาวิ่งดูรู้ไหม กงยองตัวเรือเรือมียาวไหนมุเลสีตัวเรือเรือมียาวไหนมุกาซีตัวเรือลุยท้าซีตัวเรือลุยเลียนเนตตัวเรือลุยฮะเลียนเนตตัวเรือลุยยังมาไปที่ไหนมันเลียนเนี่ยยังกงตัวเรือสวยเลียนเนตตัวเรือสวยตอนนี้ด้วยยาวตัวไหนเนี่ยการเนตตัวเองคนนั้นใช่ไหมตัวเมื่อกงยองตัวเรือลาชีเย่เป่ายาสาตัวดีลุยได้เนาะ เออเราในบรรดาเรื่องขี้หาเลยเว้ยตัวเรื่องนกหม่อมาได้มูดีบีรับพี่ว่าล่ะพี่ตัวเรื่องหลังจากมันกันนี่เลยสรุปสิกงยองตัวเรื่องลู่เลยยาวมาเว้ยเลสีตัวเรื่องลู่เลยยาวมาเว้ยการเนี่ยตัวเองเลยยาวมาเว้ยพานเนี่ยตัวตัวที่หลังจากมันยาวมันรวยเรื่องหลังสรุปยาสับยากะอับันนกะปฏิบัติมันกันเนี่ยหลังจากสูบีรับเจนเด็กตัวขอดา เอร่าที่อาสักขันในที่อาสักขันในมาที่เก่งกูตีกูรู้อะไรเจ็บพยากรณ์อะไรก็ที่เจ้งกูเจ็บไม่สูรุษีเนี่ยอาตัวเขียนลูกสูรีอาตัวเดียร์กูอยากรัดฟูรัดเมรัดฟูตีชาวบ้านยังไงเนี่ยเจ็บไหมตีชาวบ้านไม่รวยไม่ตัวยาวไม่เจ็บสูบีที่รู้ข้อท่า ไอ้เรื่องหัวทะเลเจนต้องกูชี้เลยเราอยากแม่เจนต้องกูชี้นั่นหมายถึงก็ภาวนาลงงานจบวันอัตบีในวันหลังก็ต้องมีที่เจนกูชอบแล้วเนี่ยสุดเลยปุ๊กฮะตัวรัชชอบบ้าลงจอยามเองลงจงเสียเองเอ็งจะรีเยตุโคตรตัวเราเอ็งจะรีชอบบ้ามา ถ้ากูลงลงชงยงชี้เสียไหมที่รู้สึกถ้ากูลงจงเนี่ยสุดละเอ็งจะรีชาวบ้านสุดละพากูเบียร์อะไรเลยรู้สึกเยสีนานักข่าวเลยยากายะมันนักเยสีนานักเลยยากายะมันนักเอริชาวคู่เอริชาวคู่กู แต่ที่ดีหูดอสาวเนี่ยเมื่อสิ่งนี้เนี่ยอายุบ่มาลบบ้าไม่เชื่อเอาดอดบ้าไม่เชื่อเอา
Naga jalai de, dhamma ma loba ma phe aung, dhoda ma phe aung. Na khao ngā nanshu laya de, ayungo ma loba ma phe aung, dhoda ma phe aung. Laya ga asasa sare kam, ayada ma ma loba ma phe aung, dhoda ma phe aung. Kukaya ga thitwiri ma ma loba ma phe aung, dhoda ma phe aung. Sikha ga sikhu chansi de, sikhu chansi dwimi de, ayuni ma ma loba ma phe aung, dhoda ma phe aung. Erelu, sangzi peisu, didagare gani supe biro tame solusi ye. Tadi rihu do, dagayane, supe biro tame so ye. Loba lepse malahu, doda lepse malahu, amangandi nidhi dojao, moha lepse lahu. Erelu, indri chaupa daga chaupa ga, pipola nene kilidari, aguduri, Mepsiyao, thayin-thayin sao-sao-mubu, enari-yedu-koda-dwaro. Thi-jien-ha, manga-ne-jien-me, adwa-diari-kong-dwa-se-nai-ne-jien-phi-lu. Kutna-nama-si-re, sao-ji-ya-me, yasi-gam-yen-la-bhi-ro, lo-va-phi-dala, dho-da-phi-dala. Naga-ja-re, dhamma-ma-lo-va-ri-phi-dala, dho-da-ri-phi-dala. Sura-gu-nyena, sao-ji-bhi-ro. Mepsi-aung, ten-chow-ni-ya-me-nu, dhilo-sul-hu-ru-bo. Ero ten-chow-de-sa, bhane ten-chow-le-sa. Kaum-yante-ayong-de-khu-hu, ayong-gyu-ni-yin, ten-chow-lu-ya. Tum-ho, tabang-wa-de-ya-de-khu-bo-ma. Shippo-la-re, ayong-bo-ma. Amang-gan-ti-bi-ro, ten-chow-lu. Amang-gan-ti-bi, sen-za-bi-ro. Tati-lit-tara-ne-ta-jai-ne. Ayo-bo-ma, kao-yin lo-wa-li-pse-la-yde, ma kao-yin dho-da-pse-la-yde. Kao-ma-kao-ma-we-kwe-na-yin, mo-ha-la-pse-la-yde. Erilu lo-wa-dho-da, mo-ha-su-re, ti-ya-ri-ha. Amin ayo-ne-pa-da-bi-pse-de, ja-ayo-ne-pa-da-bi-pse-de, anna-ayo, ya-da-ayo. Sa-tao-ni-re-che-ma. Tha-li-ya-kong-la-yda. Tha-mi-u-li-sa-chin-la-yda-lu, pse-la-yin. Yada ayo-mo-ma, ma-te-la-nyay, eri-ma-lo-wa-ta-kha-kha. Erilu, ayo-chau-ba, ayo-chau-ba, yasi-na-na, le-ya-ga-ya-ma, ma-ti-re-ka, se-gu-ni-re, ma-na, ma-ne-ng-ri. Eri-ma-lo-wa-ta-mo-ha, ti-li-da-ri-ma-pi-ya-a. Tati-ne, ten-chau-ya-me-lo, tu-lo-su-lo-ri-ma. Tati-ne, ten-chau. Yasi-su-ra-mi-yen-si-ya-mi-ma-ve, na-su-ra-le-ja-si-ya-ja-ma-ve. Jālā-lē-bō-mā, lō-bā-mā-pī-pū, dō-dā-mā-pī-pū, tēn-chau-tē-lū-kā-lē. Bā-nyē-āo, mā-jī-vē-nī-rā-mā-hō-pū, mā-jā-āo-nā-mā-thā-mā-nī-rā-mā-hō-pū, nā-mā-yā-āo-nā-kāng-bē-thā-rā-mī-ū-tī-lū-sū-lū-rā-mā-hō-pū, pī-pō-lā-rē-āyō-bō-mā, lō-bā-sī-tī-pī-mā-dō-āo-dō-dā-sī-tī-pī-mā-dō-āo Tati-ne, dha-ha-ma-lo-e-re-a-chen-na-ku-ve, nyo-sa-mya. Erilu, ten-chau-tha-ma, sang-zi-tha-ma, chi-po-la-me, ki-li-da-ri-ha, ten-chau-nai-ne. Ani-tha-mi-yo-yau-ta. Upa-ma-me-lu-ri-yoga-vira-na-pshila-re-se. Yoga-vira-na-hu, ten-chau-ga. Kien-sa-ri-va-ri-pshita-se-ne, di-kien-sa-ma-bya-ang-ten-chau-ta. Āyāgāvībī, sī-tū-mā-tāng tēn-chūt. Ānā-lūvē, sī-tēmā, pōlāre āyūnīne bādhārī, lōvā māpī-āng, dōlā-māpī-āng, tēn-chūt-mūsā, lōvā-māpī-āng, tēn-chūt-mūsā. Tēn-chūt-āng, lūdē-nīyā, tātī-tīyāne, pāne tēn-chūt-mūlē-lūmī, kāyā-nūbādhanā-tātī-vitāna, Tati-vitāntiyā līvā, tati-thāyāme āyūn līyā, kāyā vīrana saitā, dhammā lūsure. Tītabhāvādiyārībhāma, saikū thālailu, kāunsa, tati-kattāme solusi, tenchobhīdāpṣipāde, tenchobhīdāpṣipāde. Upamāme sāsāyēn, dhāgābhāhēne, dhāyādāsīdālāsure, atvīmyū, Dhārīgu madvīrāvene, sinzāyāma,
อาสาสาไลเดคามาอาสาเนี่ยชาลีเนี่ยด้วยไลเดคามาอาสาอาหาระเยยาดาหุติตาเอระดีระเซนซาลุชิชาเยฮอริอาสาอาหาระมาชีเดยาดาเยทีนี้กูจะจำจุดบีโรยาดาตีเดสิกลีปอลาราบาลานกวาดียาดาตีเดสิกมาปอบาลา ชาเนทที่ไรเด็ดเช่นจามายาดาตีเด็ดสิ่งที่บอลาระบาลาเจ้าเนี่ยจูบเสร็จเด็ดบอลเลยดิที่เราเชื่อเส้นจาระยาสับยากรังอ่ะสีเวนซาประเดี๋ยวซาประเดี๋ยวซาอุปสรรคดิสีวาวิญญาณอ่ะเอ้ยเลยยัดดิสิสุราหาเลยเลยยาเย่ราตาอายุเย่ที่ดวงลุที่นักขู่จอมอยู่บีโร่เลยยัดดิสิสุราบอลาลุแล้วสับยา ที่ลุนนั่งลงตัวเองใครเนี่ยเอรีนนั่งลงตัวเองเจมส์เองจะได้ชาวบ้านมาอดีตดีบ่ยาสีสโลเชนเลยยาสีเนี่ยเส้นส่งลุยันดีใส่ปอร์อาวาลานาเนี่ยตั้งส่งลุจัดดีใส่ปอร์อาวาลานักเขาเนี่ยนั่งส่งลุจัดดีใส่ปอร์อาวาลาเลยานเนี่ยยาตั้งส่งลุเลยดีใส่ปอร์อาคานาโกเนี่ยที่ด้วยอายุเนี่ยที่ด้วยลุเล ที่ดีใส่ปอระใส่เนี่ยด้วยตัวเสียอายุเนี่ยป้องสมิลุจันดีใส่ปอระวาลาลุสุเนี่ยที่ว่าว่าเดียร์ลีริวเส้นยืนอาบเช่เอ็นยี่ชาวบ้านลงจงดวาราไปที่ลุสุลุระเนาะเอลูมาวิ่งยาสีไปเนียมานาไปเนียมานักข้องไปเนียมาชาเนี่ยมาซาไปเนียมาดีลูปงจามยูริมฮอฟุแล้วว่าเราทำเอาเทรนช์เช่าถ้าไปเช่นเด เอ็นลูเอ็นรีเอตุกอดานดวาระที่เชิงเชิงนี่เลยเจนดีเวนเนกรรมฐานเดียร์อาทงนี่เช่นแบบเสด็จบ่ถ้ากรรมฐานเดียร์อาทงนี่ทำไงที่เป็นนี้มากรรมฐานเดียร์อาทงเดที่เราสโลรามเอาบุเชื่อมีมีวิบวับเนื้อเสียงยิ้มยิ้มเนี่ยใครมาเอ็นลูทิ้งได้ไหนเนี่ยน้าก็ดันจ้าจ้าเลยตามออกมาทิ้งเชื่อไหนเนี่ยนักข่าวอันนั้นยาเลยเช่นนั่นออกมาทิ้งเชื่อไหนเนี่ย สาสาเรจริงเนี่ยเลยเอาออกมาเทนชั่นในเนี่ยข้างหน้ากูว่าตะคุ่นเนี่ยที่ด้วยเลยคำว่าที่ด้วยมือออกมาเทนชั่นในเนี่ยสิกูจังสีเลยคำว่าสิกูจังสีเลยออกมาเทนชั่นในเนี่ยเช่นนี้กรรมฐานเราอัตโนมัติเลยเราขอดเนาะกรรมฐานยาวเนี่ยลาบีเราะกรรมฐานไทยเนี่ยมาที่เราได้แบบมาหอบผู้ไอ้เราตัวนี้นี่เลี้ยนี่นี่ไทยนี่นี่เนาะ แล้วยาวนี่นี่อีริยาบถเลี้ยวเนี่ยหาไปเล่านี่นี่ยศิกรรมยี่เนี่ยเชิงเลี้ยวดีลูเทนชัวไหมน้าจ้าไรเด็กเชิงเลี้ยวดีลูเทนชัวเนี่ยถ้าเส้นเส้นแบบจะตัวนี่เลยลูกคอร์อาบานะก็ปฏิบัติมาลุ่ยเร็จเจนคือเจนนี่ได้ไหมที่เจ้าลุ่ยเร็จเจนเอาพูดดีลูเจนนี่เอร่าละกรรมฐานเท่านี้จะคือเวียสับยาอาบานะก็ปฏิบัติมาที่จะคือมาลุ่ยมันตัวเล่าไหมอย่างเช่น ถ้ากูเลี้ยวชูท่าบีดอใส่กันเลยด้วยเจ้าด้วยไหมยศิกาเลยพูดถ้ายินดีอายุมามายินไล่เราว่าพี่เช่นพี่แม่รอดาพี่ทิ้งสมบูรณ์มาเล่าเพื่อนเนี่ยท่าเลยสโลชินเนาะเล่าเพื่อกรรมฐานมาท้ายนี้นี้ที่ลุท่าเลยใช่ไหมอากูดูดีอ่ะชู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 ตัวเราชาวบ้านก็เว้นนี่มาไปพี่เว้นนี่บีดอ แต่กามเราเนี่ยเองเราเว้ยเทเรมาเว้นไล่ทวนไล่ดีดีแต่บุษย์เนี่ยยาดีครับยาวสงฆ์มาแบบเช่นเดียวกันแต่จะว่าลูกที่เราเทเนี่ยสุดเลยเจ้าฮะเชื่อไม่ยี่กูว่าไอ้มาเนี่ยแม่พี่พี่เป็นมาดอพี่พี่อดีตสิ่งเลยเนี่ยตัดดีเลยเนี่ยเทียนตัวเลยเทียนอยู่เอร่าอินเดียตุกอดาดวารอนุคอร์ เอริเทงูเทียมันสุดแล้วเด็กคือว่าบารอนสิพอสันนิมัดยืดตาลูดีสุราสามสาวเป็นนิลุมยาวุแต่เชื่อมุ่งเดชสาสุราสานิจารเอร่าจะว่าลูกทุกอาทิตย์สาสาเรกามาเทมุ่งเทนิโกเชื่อใจเลยสกัดเด็กคือเวียนยาสุราพอสันนิมัดยืดตาสาเรสาอาหาราบอมา ได้ด่าดูคือตีเดือดสุดได้ด่าสุดละอาการตัดดูคือท่าเลย
กูซาเรสาฮาราบมาสิ่งเนี่ยกันตัดเชิดคู่ท่านกันตัดเชิดท่านเลยสรุปว่ามันซาอูลุดิลุบยอร์มหอบหูเปลือกกันตัดท่านละงาซาระฮะเบียวบูซาระมหอบหูกะเลดุงเอรุลุมยูรุบยอร์บาบุกะซาระมหอบหูลาบาพี่องซากะซาระมหอบหูไอเนี่ยพี่พี่ลาดูองซาระมหอบหูนายเนี่ยพี่พี่ลาบาลาองซาระมหอบหู ที่ด้วยสิ่งนี้ต้องได้ยังไงงาสาระพาด้วยสาระเลยอิมันดากายดาทิฏฐิยาที่คณะกุยที่ธรรมะเราลงไหนมาคณะกุยอยากอยู่เลดอนไหนเนี่ยสามสายโอ้ที่สาสาเจ้าเตชิบุด้วยสาระอิมันดากายดาทิฏฐิยา วิเหงดูบารัตติยะมาสาวุสัยสาลามุตติวิโรสิกเป็นมัมมุกุเป็นมัมมุริเชลิเวเอริเป็นมัมมุริมาเชฟุสามเชมาสัยยานุกายะยัตโตจิงกุจิณังกุสามยาเป็นนักแต่เชนวิโรยัตตาปีนิไนองสามเองอ๋อดามังกันเนยยุเอเจตามังกันเนยยุเอเจลิมิโอเพชับเจบีมังกันเนยยุเอเจลิมิโอเนสาม เอเรลูซาเรคามาเลเวตติทายามาซาไลเชนยาวเวรณาฮาวโซเรซาลาวนาจาวตัวเมเวรณาดิโซเรอซาลองลุสามเจราโรซาบีเรนาวไบเอเนรามิโอริเมเชเซียดิลุสโลเอรามิโอริเมเชอองซาเมลุซาเรอไตตาลีตะคุเนซาไบเตอองซาวูไบเตอองซาเยซามเจมูริวาเยเชเน ใจถ้าพ่อมามูดีวิโรมาสาวงาคณะกูเดลาวส่วนลงล็อบบี้กูได้ด่าลีเนกูเอร่ากูเชิญดารีบูดราเบลูจัมเปย์ร้องสุดสัตดารอเป็นสาอาล็อบบี้อาบูดว่าอุรกันปีเวลิงเงินลูกเราโชว์ไรบ้างโชว์วิโรยีลีเต้าท่าไรบ้างไปเจ้าสาวลิงเงินลูกเราโชว์สาบานุที่ลูกส่วนเชิญได้กูเอร่าส่วนอัลลัมพาดูวิหารายะ แต่นี่เราเนื้อเราแทงเราเข้ามาเลยสามจีเลยมันพี่ดอกเราเลี้ยงเราไปรู้ชอบมาเราสิที่เลี้ยงเราเราสิอุ้มซาเนี่ยเนี่ยสาบีลาบีตอนนี้ลาบีสิซาเรเทียยายมาซาเวเนี่ยเลี้ยงเราเราดีกว่าชอบเลยปะกูได้ด่าลีเนี่ยกูชอบเลยชอบีดอกเอริซาซาเยลีเต้าไรปะดอกที่เราชอบเลยเยลีรักกูเต้าไรปะ เอรุณีโลชินปวบปวานเนี่ยนิโรธันโลกามิโยกาวิรณาริเกมาเลยไหมที่โลสุระชนดาริบุตราสัตดารอเป็นสาอาลอบีอาบุตรวาอุรกันปีเวอัลลัมพาดูวิหารายะปิฏฐัตตาปิคุโนในวันตัววิยาอุติเจตทาบิโลโลนิเรปุกโกด้วยโลโลเดเรตตาเอลูเวสาบาลูดาวุโบสนิมัติยุตาลูกคนเอราเลมันด้วยไม่ดุย ก็ประธานเดียอัตุนี่เลยปกุลีตัวมูนี่จะเนี่ยจะมาอยู่ลูลาเรปกุลีมันรู้ไหมตัวไล่นายไม่หาทุกข์เสร็จอาซาดาวกูไม่มอบีหรอกอาซาดาวไม่ชอบในเนี่ยรัตตนาเยสรอมูมูมขายอ่ะที่ตัวมูสิ่งยิ่งมูเนี่ยเพชรชาติยะรัตตนาสุระอัลลังโซเร่ใจลุ่ยสิลูเรียไม่ชอบในยาวมันเดบุสุระตีดาวมาเว่เนาะ สาบีเสด็จเอาไว้สุดเลยด้วยเราสงสารเราไม่ชอบในเนี่ยค่ะว่าสาบีตีเมื่อสุดเลยด้วยดังสิลุงยะรัตตนาเราที่อังสุระดูเรื่องล้อมโมบีโอตัววิสุลุสิโอได้ด่าเด็กคู่โกกุมาใช้ในเนี่ยนี่ทำอยู่ยาวตอนไหนเนี่ยถ้าจะมุ่งยาสาบีที่ด้วยเรื่องเนี่ยเพชรชาติบ้าเอร่ามันกันเนี่ยเจนคู่เว่มันด้วยมันด้วยไล่ในอเมเจนคู่ แต่ยามาอัตบีตัวโมในบางกูตัวไม่สวยที่ลังยองที่อันลูกกูไม่รู้เพื่อนนี่ลุงยาวแต่ในบางตัวบุลังเส้นตะคือเนี่ยสอบยาแต่เลยยี่จีเด็กกันได้ปาร์เร่เนาะนั่นคือจะรับบาฮอร์นส์เนี่ยสอบยาสากรียานุโยกโอ้เนาะส่งตะคือต้องกูเนี่ยสอบยากำแพงเราเด็กปกุลีเนาะถ้าลุงว่ามันรวยได้จริง
เป็นมามีนี่เสียมรู้เนาะเป็นมามีนี่เสียมรู้เตียโตดะยะสอบยะพี่ว่าหอบิดาถ้าเลวะสากริยะนูโยกะสอนูนูจาจาจูซาจินนูนูจาจาจูซามาสากริยะสอนูจาเตจะสอจูซาอะโตพิจิเล่นขอเลยนูนูจาจาจูซาดาโร เอ็มดามันรู้ว่าเด็กเวกิสาเวสุจิโนนูจ้าจ้าเนี่ยอะไรนี่โนนูจ้าจ้าชิบะไอ้หม้อจ้าเนี่ยเป็นปกติอ่ะแต่เราไม่ดูแต่ไหนมั้งบ่ถ้าจะว่าสังเกตยานุโยกะโนนูยาจ้าจ้าอเมจูซาเนี่ยบุษะเบลูเล่สอถ้าจะเราเนี่ยสอบยาแต่มันท่านไทยมูด้วยไต่เทวสวดไปได้เลยตัวเว้ยพยากรณ์งานนี้เนาะไต่เทวสวดไปพยายามสักลูกเนี่ยพยายามเสีย ที่เวทนาสิงเกเมนะนิติสายะอาเวรณีเยหิธรรมเยหิสิทธิ์ดำริโตเทติตู้ได้บัดอะไรนี่เชิงคามาเนี่ยแต่นี่ด่ากาลบาลูเนี่ยสิงเกเมนะสิญญาชาวไรเมนิติสายะไทยไรเมไทยยินสิญญาตัวจริงที่นักุนิติสายะไทยไรเม สิ่งก็ไม่น่าสิ่งยันตัวไม่สิ่งยันตัวยินทายยินพี่อาวุธนี้ยี่ทำไม่พี่ปัญญากูสูบไปทาระเดปัญญาไม่พี่อ๋อตัดดีดีไม่พี่อ๋อสูบไปทาระนิวรณาดิอาริมาสิทธิ์ดังปริโตรีดีสิกเลวมาลาวีนิวรณาดิอาริลอมโมบิโรเนเธอร์ดาวอ๋อไม่พี่อ๋อนิวรณาสุดเลยสูบไปดีกูเพชรยามันทุลุส มันเลยกูจีเมสุนีมันเลยมูนี่ลูกชิ้นเอริมันกูจีเลียงปุ๊บไปยัดลูกทุกทีเวนิวรณาดิอาริลวันนี้วิสุลุชิอดีตเป็นยังพิมลานัยหูพิมลานัยนี่ด้วยจังทารีอุเพย์อ่ะเอาไว้จีเดมันเนี่ยนี่เอาไว้จีเดมันเป็นยังไงเอาไว้จีเอ๊ะมันเป็นยังไงยิบไปนี่เดมันเลยกูปุ๊บไปไล่ลูกชิ้น จีเลนด้วยจีเลนด้วยเนี่ยจีเส้นเส้นนี้เนี่ยเอร่าเลยเสียเสมาเว้นบีร์อ่ะน่าเสียพี่นี่เลยนิวรณาเดียสุราดีฮะน่าเสียไปเป็นกาเวรีพี่ลูกเอร่าเลยกูตันนี้กูตันนี้ด่ากาลามาเส้นยันด้วยจีนทันยิ้มพี่เพชรชาบูจูซาบะทารีเสียเทมาบอลาบาสินเนี่ยบอลายินเพชรมาบอลาอันดาบอลายินเพชร มาบอลาอันดาเป็นบอลาอินเทชาสุบารีเนี่ยด่าบารีเนี่ยเพชรเนี่ยมาเราส่วนคนน่ะตัดดีเลี้ยวกายวิรณาสิ่งนั้นมาเราส่วนตัดดีวิธามมาเชื่อใจบีโร่บอลาลูกเชนเพชรบีมาบอลาลูกเชนที่มาบอลาอันดาเมบอลาอินเพชรบีสวาเราเนี่ยเออนิวรณาเดียสุระบารีดงลูกมีลูกเชน กามิสันดาลิเวรณะเนตเตเสียอายุริบมาเนตเตเดลูเชนเนสิสันดาลถ้าอันนั้นได้มุ่ยเลยกามิสันดาสอันนั้นได้มุ่ยเลยว่าอันนั้นได้มุ่ยเลยข้าราชเนสิสันดาลีเรียพิปปอบพิปปอบีรอลาเกลุบุมาเมเตียทายเองดามาเม ไทยเนี่ยนิยาลีก็อีอีเสสเกลีส่วนเอริบอมาตายามูลีริพิจิตรเนาะที่รู้ตัวเอร์มาตายาบุมาตายาบุเวอเยจีละอีเสเดบอมามาไทยฮาวุลุสุลุระโมฟุอีเสเดบอมาไทยมีรอเอร์อะไรกูใจเดตายามูลีด้วยบีรอไทยลูกกองไล่ถ้าสวามีมาพิพุนเนาะที่รู้สุลุระตายามูลีริอะเวลาเด็ดเด็กก็มาสุระลูเจนเซียอายุงูขวาระ สันนัสุระไอ้ลูเจนเซียอายุนี่กูลูเจนนี่ละตัวดาเรตนะเอร่าเยสีนานาเลียกายะกับพี่ปอลาเรอายุนี่บ่มาลูเจนเซียรีด้วยลูเจนลาเรลอบะมาพี่อ๋อเนาะไปสู้นี่เรนิวรณาเรอุเพชรพี่ยังไหมไอ้ลอกาลูสุระลูเจนายาลูชินปูบีรลูเจนเนลูเจนามายาอินบาบีตัวดาพี่เอร่าอุปยาบาราลูกคนเราหนีวรณาตะคุวะ
กูไม่รู้จะนาฬิลาบยานอเลยสิทธิ์เทมาไม่เจริญผู้ไม่ใจผู้เอร่าจะมาละเอรีจะมาละเลยไม่เชื่อสิเนี่ยรู้จริงจริงเนี่ยด้วยรู้จริงนะไม่รู้จริงนะเนี่ยด้วยรู้สิทธิ์เทมาคู่ขันพิจารณาเอร่านิวรณาดีเวเอรีนิวรณาดีไม่ใช่องค์เทิงรู้สูรบ้านเนี่ยเทียมารุ่งรู้ไม่เห็นแต่ที่พิจารณาอายุมามาสิทธาบิเทที่รู้สูรแต่ที่พิจารณาอายุเนี่ยสิทธาบิรู้เท อีนั่นก็คือว่าเนี่ยสาวยาเอริลูนิวรณาดีมาที่นามิดานิวรณาคุดูที่อาบอมมามาเบียวมวยเลยสิที่สิกาเลยปอลาเลยต้นสูลาร์มาเบียวมวยกูแล้วเราว่ามาน่าต้องลาเลยส่วนสิ่งที่เขาเลยปอลาเองที่นามิดานุขอเลยนั่นก็คือที่อายุนี้บอมมาเรื่องเปลี่ยนไปแล้ว ด้วยเลยอดีตกับชิปองเกเรียรีบอมมาสิปูรารีปอลารีโอเดซาโกโกซาเอรีนิวรณาดีเลยไม่เชื่อเทียมไม่รู้สูรนั่นเองค่ะกูเจนนี่เจนลำบอมมาห้องมังหุกลาสุเรตันเดียวเวเนวิสิกิซาอาลูนิวรณาเดียงาบาลูคอร์อดีตเป็นยาวมาพิอันเนตัวสิกุสุปิทาร์ดีนิวรณาเดียรีมาพิปองเทียนเดินสาวชาวจ้ามาพิเดบอ เอริลูแต่นี่ดากาลบาลูดากูเวดีกาทาวีเทนเดนโซเชียลนี่ละฮะที่อาเจนนี่เดลูที่รู้สึกเลยบ่ป่านนี้เทนเดนโซเชียลมาเลยสอแต่ที่ประเทศนี้บ้าบ่มาอายุสักปีแล้วเทนเดนโซเชียลที่รู้สึกนะฮอบีนี่ใช่มาอากูรู้สัญญาณตัวอะไรทั้งหลายเนี่ยที่อาเท่าเด็กแล้วเด็กค่ะนี่ค่ะกงสุลุยาวันยาวนานเลยค่ะมาปัตมายานเนี่ย ปัตมายานสุระกูคือนายเนี่ยเบี้ยวไม่สุนิเซนายเล่าที่องค์ย่าเซนายเล่าที่องค์เซนยันตัวจริงทันยิ่งพี่นิวรณาดิอาริมานิวรณาดิอาริมาสิกุลลุกินตัวตุ้ดินเชนเบียร์เอเซนายจอดเลยค่ะเซนายยานีบีร์ยานายยานนั่นเช่าที่กูมิสิมายานลูกคอยเอเลียเอริเอเลียยาวเด็กข้าจ้า ก็มาถ้าอายุไม่ยืนเนี่ยขณะกูเนี่ยยาวเนี่ยเป็นมั่งมือดีแต่ตาสีเนี่ยเลี้ยแบบกูสองวิโรยาสาวยาโรเนี่ยนะปารีปารันอิสระยาสาวเลี้ยแบบกูสองเลี้ยแบบกูสองคุกคือสิบปีเนี่ยเราเจอแล้วฟูยาสาวยาโรสองเอ็นเลี้ยแบบกูสองเอ็ดเนี่ยนะเลี้ยแบบกูสองสองปีเลยค่ะมา ชิมยาสีจิมมาทำมีสีเนี่ยดูจิมดูสีชิมมาทำมีสีอ๋ออันนี้ไงรวยไปหรอสาวน้องมูชิดาเลี้ยงหนูตัวผู้เรียกมาจีชิดาเนี่ยคือสมบิทิดายอะไรมาเนี่ยอ่ะบอกชิดาก็น่าสนใจไหมเอาชิดาก็เชื่อเชื่อเอเรลูชิมยาสีจิมมาทำรวยไปหรอแกสาวยาเจนี่สิ เด็กคนนี้นะปฏิณะเลียนนั้นบาปเช่นปาดีเลวเชื่อว่ามาปาดังเลียเชื่อว่าอิสระยาอันนี้ไงรวยเพ่เพ่ทัดทายที่ชิมยาเสียงที่ยังใจโยยันที่ดีด้วยจังน่าละไหมน่าละไหมดูเสียงที่ยังใจโยยันที่ลูน่าละไหมเอเรลูมาเชื่อเนเน่รวยไปหรอ ถ้าว่ากรรมฐานอายุลีเนี่ยอุตานาตินยามันจะดีกันว่าเบเชนท่าเมสุระสิเทมาไม่ท้าว่าท่าเมสุระสิเลวสาวดีท้าว่าสาวดีท้าวิโรแต่ดอตันเบซานอเอ็มเปียวเงินลีมากรรมฐานอายุมันลดเสียงเนี่ยกรรมฐานนั่งลงด้วยมือเนี่ยไอ้บาลุที่รู้สูรไอ้รู้ไอ้เด็กเข้ามากูอาดูนี่จ้ะแต่ยาอายุเนี่ยแหละ ที่นั่งลงด้วยบีโร่ไอเดียวสิไอเดียวนั่นสิเนี่ยแล้วเดี๋ยวนี้ก็รู้ดูให้ดีคือมันกันเนี่ยดูให้ดีคือดูยาแต่รู้ดูยาไม่เลยนะส่วนข้าวองไอยาบอมาจีบีอ๋อที่ข้าวองนู่นที่ไอยาลูกสุนะข้าบอมาลูดียาไอนี่บาลาลูกตุ้มดีบาลาทุกเดือนง่ายยุคขณะกูจีอะไรเป็นง่ายที่ข้าวองบอ ของอ่ะไอ้ที่เราไอ้ยาบอมาเลี้ยงนี่บาลาสุเรอดีตมาไม่ใช่หรออดีตสิแล้วเนาะ
Eri kanago jigo mi bi pini de nandi aga da tira malado. Ho eya jiga le yodiya. Ho adise ye tiya kanago yo kanago jiga le yodiya. Eri boma mi bi pite adise diya da nandi abe. Ho tiya jangyo jo pini de the boli. The bawa diari dua du pini de the wodi alego. Sinye ne ipio do alusi. The dot number sa no lo ti lo koi. Erilu sutare. Erilu li senza viro. Eilai da. Nechetu jaro, pianta. Pianta viro. Pisima yang lu sure. Nausun chin yau de kale. Pian viro. Kona lue. Niverna diariga seku. Niverna diariga seku la viro. Ma yipa on. Ma kagwe on. Ei. But now, say, Niurana diariga, say good, told in Shinliame, Kamata Ayune. Edelu, but yet Juba Ato Galushi, Tago, Sagriya, Nyoga, Nunu Jaja, Josa Jendu Sure, Tagamatayame, Tainte Bobe. No? Edam, yes of ya, horrid Nive. Yes of ya, Abanegato Sura, Engodra Nikema, Didi Chaja Horrid. That's all, yeah, di chen dai chen le, chen lu xin, di cha bo. Radame radpo yasi radde, maluere lan yao me, di dai ma chen ma lu. That's all, yeah, abanaka to ma. Di che, tong che gu, lai na chen to mi su lu xin. Manga ne chen gu chen na. De ghe gu di cha bo, ya na chen na ne chen me lu. That's all, yeah, di lu ho jata la chen ba de. Da jang wu, di ha che gen, du ro zin bre da bong lu. That's why we are going to be a good thing. Nisani di dai. The gay loama, bauna lungansura. Say singu, gekat jibiro. Say tema, loba mapshimu, dhada mapshimu, moha mapshimu, loba dhada moha sure. Gilida, nye jiri. Niverna diari, udanama, mapshia. Pesha dode, nanyeha, diga, loche de surago, nalong tabi. That's why we are going to be a good thing. 见到来难，来也把谁供得起？